มณีโชติแก้ว มหานิลดวงประเสริฐ คันบ่มีทองคำมาห่อหุ้ม มณีแก้วกะเลาจาง มณีนิลแก้วดวงประเสริฐคูณโฮงโฮงนั่นนา ถึงว่าสิตกสีแล้ว เพียรล้างกะหากสิใสสิงามอ่องต่องดอกเด้อ เฮานี่เข้ามาประพฤติปฏิบัติอยู่ในศีลในธรรม ขี้หลายๆ หลายๆ มาประพฤติปฏิบัติอยู่ในศีลในธรรม หน้าตาก็สิแจ่มใส ศีลไปจับ เพิ่นเอิ้นว่าศีลจับนั่นล่ะ ก็เลยเฮ็ดให้ฮุ่งใสคือแก้วมณีนี่ล่ะ คันเฮาบ่ประพฤติอยู่ในศีลในธรรม บ่รักษาศีลธรรม มีแต่อยากได้ของเพิ่น มีแต่อยากเอาของเพิ่น มีแต่โลภโกรธหลง มันก็เฮ็ดให้หน้าเศร้าหน้าแหล่อ่องต่องอยู่หั่นแหล้ว หน้าแหล่ปื้อๆ อยู่หั่นล่ะว่าซั่นเถาะ บุญบ่เคยถิ่มผู้ใดเด้ สิซ่อยเหลือประคับประคองเฮาอยู่ตลอดเวลา ศีลธรรมนี่บุญกุศล เฮ็ดให้เฮาหล่อเฮาสวยด้วยบุญ มาหนุนมาสนองเฮาให้ดีให้งามได้ ที่ร่ำรวยก็เพราะว่าบุญ ที่ขี้ร้ายนี่ก็เพราะว่าบุญ เฮาอย่าไปตีผู้อื่นเด้อ ที่มาหนุนเฮา แต่บุญนี่ต้องทำเอาไว้ จั่งสิได้บุญเด้ คันเฮาขยันหมั่นเพียรสร้างทำอยู่บ่เซา บุญกุศลก็สิมาหาเฮาอยู่ตลอด เป็นผู้ที่โกรธให้น้อย เครียด อาการเครียดนี่ให้มันน้อยลง ยิ้มเอาไว้หลายๆ ยิ้มหลายๆ เอาไว้ ทำให้จิตใจของเราต่อไปก็ ทุกอย่างมันก็สิดีขึ้น ทุกข์ก็สิน้อยลง น้อยลง จางไป หายไป ก็เพราะว่าบุญกุศล เพราะว่าศีล สมาธิ ปัญญา ทาน ศีล ภาวนา เฮ็ดให้เฮานี่หน้าตาแจ่มใสเบิกบานอยู่ตลอดเวลา เพราะคือทองคำนี่ล่ะ คือมณีนิลโชตินี่ล่ะ มหานิลดวงประเสริฐ บ่มีทองคำมาห่อหุ้ม มณีแก้วกะเลาจาง ศีลกุศล ผลบุญนี่ล่ะ การทานศีลภาวนานี่ เฮ็ดให้เฮาหน้าแจ่มใสเด้อ มณีนิลแก้วดวงประเสริฐคูณโฮง ถึงสิว่าตกสีแล้ว เพียร